힘들었어요. 잘 못하는 것 같아요, 제가. 그러니까 이 털이 너무 한참 수영하신 다음에 하세요. 그러니까 계속해야 돼요. 계속 무리해, 이게. 아니요, 그냥 자유롭게 하세요. 순서대로 안 해도 돼요. 빨리 하세요.
아무 지지할 거 잡을 것도 없는데 어떻게 숨을 참고 들어가서 다시 무슨 회복 호흡을 할 시간이 어딨어. 파도 오는데 막. 와, 이 생생한 기분. 삶을 2회차 사는 기분이 느껴져요. 너무 힘들었어요. 근데 너무 좋았어요. 진짜로.